কালকে বিশ্বনাথ গেছলাম, যে মজার মামলেট খাইছি, জিফরার মাঝে লাগি থাকছে সাবুত। আচ্ছা রে বো, টেকা পয়সা অইলে আমরাও খাইমুনে, আল্লাহ যদি খাওয়ায়। মামলেট, মামলেট আরবার নয়া কিতা বারইলো, যে মজা। আচ্ছা, খাইমুনে আমিও একদিন। ময়নায় আজকে কইলা বিশ্বনাথ গিয়া মামলেট খাই আইছে। তাইন গিয়া বিশ্বনাথ গিয়া না খাইন, আমরা সিলেট গিয়া খাইমু। হ্যাঁ, আমরাও গেছি সিলেট খাই আইছি। হ্যাঁ। ই কিতা বে? মাইনষে খালি মামলেট, মামলেট বকইন। খাইয়া দেখিলতাম। টেকা লাখ 1.5 লাখ যাইতে যাইবো গি। মামলেট খাইয়া লোকসান। ময়নায় নি? ও, তুমি চিনলায় কিলা? ও, আমি গেরান হুঙ্গিয়া মাইনষরে চিনতাম পারি। ইয়া, তে তো তুমার নাকো যে পাওয়ার। যে পাওয়ার, যে পাওয়ার। কই যাইতায়? ও, মনে মনে তুমারে তুকাইরাম। কিতার লাগি তে? আমারে কিতার লাগি তুকাও? ও যে আমার আজকের জমিন খান, অখান কইলাম বেচিলতাম। ইখান হাছাউ বেচিলতায় নি? ওই বেচিলতাম, থুড়া দরকার, পয়সা দরকার আর কি। তে বিকালে আইও দলিল উলিল লইয়া, দেখমুনে। আচ্ছা, আচ্ছা, বিকালে আইমুনে দলিল লইয়া। আচ্ছা, তে দলিল লইয়া তুমি আইও। আচ্ছা। ও দলিল দেখো কা। ঠিক আছে নানি? দেখরাম তো ঠিক আছে। আর কুনু ঝামেলা নাই আমার, বুঝছো নি? এক কাম কইরো, এখন থুড়া টেকা নেওগি আর রেজিস্ট্রির সময় দিলাইমুনে বাদ বাকি সব। ই তো দিবায়, মানে কিছু ইল্লা। তো কাইল রেজিস্ট্রি করিলাই দিনে। ওই কাইলকে যাইবাগি রেজিস্ট্রি। আচ্ছা। ধরো অগুন ভাড়া দিয়া যাইও। দেখো যাইন অনো কত দিছি। ইখান তো 500 টেকি। হুঙ্গিয়া তুমি কইলা কিলা? আমি টেকা হুঙ্গিয়া কইতাম পারি কত। আচ্ছা নি। ও। তে তো তুমার নাকো দেখা যায় খুব পাওয়ার। পাওয়ার, পাওয়ার। অখান কত দেখি কও চাই? ইখান 10 টেকা। অখান কত কও চাই দেখি? ইটা তো 20 টেকা নোট। বাবা, তে তো তুমার পুরা পাওয়ার। আচ্ছা, ঠিক আছে। তুমি অগুন্দি চা টা খাইও, নেও, আর অগুন্দি গাড়ি ভাড়া দিয়া যাইও। রেজিস্ট্রি দিতাম পারি। আর রেজিস্ট্রি পরে সকল টেকা দিমু। আচ্ছা, রেজিস্ট্রি দিলাইও আমারে। আচ্ছা। আমি দরকার আছে আমার। ই কিতা অত দরকার? না। হ্যাঁ? কইতাম না, দরকার আছে। কইতা না? না। আচ্ছা। তাই কি? আচ্ছা। দলিল রাখিলিও তুমি, তুমি লইয়া ও, না, থাকি যাউক আমার কাছে। ইটা তো লেখালেখি করানি লাগবো। তুমি তো আর বুঝতায় না ইটা। না, বুঝতাম না। হয়। ইয়ার থাকো। 500 টেকা আমার থাকো। তাই কি? হয়, হয়, যাও। আচ্ছা। কান্দা কান্দা যাইও, দেখো আমার গাড়ির তলে নি পড়ো। না, হি আমার হুশ আছে। হুশ আছে নি? হ্যাঁ। ও নাকর গেরানে বুঝা যায়। বুঝা যায়। মামলেটর গেরানটা কিলাখান রে? নয়া জিনিস। লাখ 1.5 লাখ বাঁচে থাকি। তাইন খাইছইন বিশ্বনাথ গিয়া মামলেট। জাগা বেচিছি 1.5 লাখ টেকায়। টাউনো গিয়া মামলেট দি খাইয়া আইমু। চলো, এদিকে। ওরে। ও, ফ্রেন্ড খানো যাইতে আসলাম। কিতার লাগি রে ও? নাও, যাইতাম টাউনো, বুঝছো নি? তানে যাইছে। টাউনো কিতার লাগি? তানে যাইছে, ও, মামলেট দি খাইতাম, বুঝছো নি? মামলেট দি খাইতায়? ও, আমারে ফ্রেন্ড খানো দিয়া আনলাম আইয়া। আচ্ছা, উঠো চাই। উঠো নি? উঠছি, হ্যাঁ। উঠো, উঠো, উঠো। ঠিক করবায়। তোকে না দেখলে কিতা অইবো? তবে করতাম পারি। ও, আচ্ছা। ছাড়ো। টাউনো আইছি। পাগল অই গেছো, কিছু দূরে রাখতো না রে। ও তো লাইলো। কি দিব? ও ভাই, এই তুমি। মামলে দি বাদ দে, মামলে দি। বাবু, টাউনো যে ঝামেলা রে, মনে অইলো ইলা ঝামেলা গাউতো আইলাম না নে। খাইমু মামলেট দি। আনে, আনে। খালি মামলেট খাইবা লাগি জাগা রইছে, 1.5 লাখ টেকা জাগা রইছে আর কি, আর মামলেট খাইবার লাগি 1.5 লাখ টেকা। 1.5 লাখ টেকা লইয়া দি মামলেট খাইয়া যাইমু আজকে। এন্ডা দেখি দিলাইলো। ওটা মামলেট দিত, দিলাইলো দেখি এন্ডা। বাদে মনে হয় দিব। এই জন্য। কিতা? কাঁচামরিচ, পিয়াইজ, ও, হয়ে গেলে। এন্ডা দি রুটি খাওয়ার যে স্বাদ। ওই, মামলেট আন, মামলেট। ওই যে, এইটা মামলেট খাইতাম, এন্ডা দি দিয়া উঠে আমরা গেল হইবে। ওই যে, মামলেট দে। মামলেট দিবা না নাই। খাওয়া না লাগে, কইছি কি? মামলেট দিল না, এন্ডা দি খাওয়াইল রুটি। কই বে? হ্যাঁ? মামলেট তো দিলাম। তোরে কইলাম বেটা মামলেট দে, দিলাইলে এন্ডা। হ্যাঁ, ওরে নাম নি মামলেট। ইটা না এন্ডা। হায় রে হায়, কি ভুল করলাম রে, জাগাখান বেচিয়া রে। 1.5 লাখ টেকা জাগাখান বেচছি রে, হায় রে হায়। আগে যদি জানতাম, এন্ডা, গাউত থাকলে এন্ডা, বাজারো গেলে ডিম, আর টাউনো আইলে মামলেট অই যায়, হে জাগাখান বেচলাম না রে। হায় রে, অনে তো আমার 20 টেকাও মনে হয় বিলাইতো নায় রে। কি ভুলখান করলাম রে।